మకర రాశికి 3, 12 స్థానాలు గురువు అధిపతి కావడం వల్ల వీరికి నష్టాలు, ఇబ్బందులు ఎక్కువ. వీరిని చూసి అసూయపడేవారే తోబుట్టువు వారు వీరికి అనేక అడ్డంకులు కల్పించాలని, వీరి వీపు వెనక కష్టాలు కలిగించాలని చూసేవారు ఉంటారు. యవ్వనంలో నడి వయస్సులో మకర రాశి వారికి అనేక ప్రయాణాలు, తరచు వెళ్ళి వస్తుండే దగ్గర ప్రయాణాలు, తిప్పటం, కాలికి బలకం కట్టుకొని తిరిగే వ్యాపార పట్టు వల్ల మధ్య జీవితంలో తరచు ప్రయాణంలో ఇబ్బందులు కలగవచ్చు. వీరి బంధువులే వీరికి శత్రువులుగా, వీరికి వ్యతిరేకంగా కలిసి కుమ్మక్కై దెబ్బతీయాలని చూస్తారు. ఎలాగైతే మకరం రాశి వారు చిన్నతనంలో తండ్రి అలక్ష్యం వల్ల, కఠిన శిక్ష వల్ల, గారాబం, సానుభూతి లేకుండా పెరగటం వల్ల, లేదా వీరి సంసార విషయాల్లో తరచు కలిగించుకోవడం వల్ల పెద్దల వల్ల చిరాకులు, ఇబ్బందులే కానీ ఏ లాభం లేదు.